บาสมบองปองบาเปรคุมบีมือดอพิลิปจำปุกบุญหายทางไงนี่เยอะนึงบองเรียนอันปีใบคอเตียดคอพรามพรมวยพรมเฟลยมอดยมอดรุมลักปีมนปีจำปุกมวยปีใบดอยใส่ยังอดมีนเปลยมรุมลักตามมาเพลตอันปีจำปุกบุญจำน้องเจิงขนองจำปุกบุญขนองព្រះគម្ពីរភីលីបនេះគឺអកប្បកិរិយាដ៏គួរសមសម្រាប់ពួកគ្រីស្ទៀននេះសំខាន់ពីព្រោះអកប្បកិរិយាគឺជារបៀបដែលមនុស្សដទៃគេនឹងស្គាល់យើងគេនឹងស្គាល់ចិត្តរបស់យើងគេនឹងចាប់អារម្មណ៍អំពីយើងអំពីព្រះពីក្រុមជំនុំឬក៏ស្អប់យើងស្អប់ខ្ពើមនេះទាំងអស់គឺយងតាមតៃដូចជាវិញ្ញាណរបស់យើងដូចជាអកប្បកិរិយាអារម្មណ៍របស់យើងរបៀបដែលយើងនិយាយដែលយើងប្រកបជាមួយគេដូច្នេះវាសំខាន់មែនទែនសម្រាប់ឲ្យតែពួកគ្រីស្ទានមានអកប្បកិរិយាដ៏គួរសមដ៏ត្រឹមត្រូវក្នុងខ2យើងឃើញអំពី2អ្នកដែលគាត់អត់ត្រូវគ្នាហើយសាវកផលបានឲ្យយោបល់ទៅគេហើយប្រាប់គេថាសូមឲ្យអ្នកខំប្រឹងឲ្យតែផ្សះផ្សាគ្នាឲ្យតែមេត្រីគ្នាពីព្រោះវាសំខាន់មែនទែនមនុស្សកំពុងតែមើលយើងហើយយើងចង់តែធ្វើជាដូចជាតំណាងរបស់ព្រះអង្គដែលគួសមហើយយើងនឹងនិយាយអំពីនោះបន្ថែមទៀតដែរយើងឃើញឥឡូវនេះហើយគឺយើងឃើញ3ការអធិប្បាយមាន2ហើយក្នុងចំពុះនេះខ1យើងឃើញអំពីរបៀបដែលសាវកផលបានមើលគេនៅក្នុងក្រុមជំនុំឬក៏ជាទស្សនៈគាត់មាន5ចំណុចដែលគាត់ធ្លាប់តែនិយាយមើលគេថាបងប្អូននេះបងប្អូនថ្ងៃនេះពេលព្រឹកខ្ញុំបងរៀនម្នាក់នោះដែលបានសង្គ្រោះគាត់បានសង្គ្រោះហើយខ្ញុំថាមូលហេតុនេះដែលក្រុមជំនុំសំខាន់ពីព្រោះយើងសិតតែបងប្អូនមានន័យថានេះជាគ្រួសាររបស់ព្រះអង្គយើងនៅយូរឆ្នាំដោយអត់ដែលចូលរួមឬក៏រាប់អានគ្រួសារយើងមនុស្សអត់ស្ូវពេញចិត្តហេតុអីយើងអត់បានមកលេងហេតុអីបានជាយើងអត់រាប់អានគ្នាដែរហើយគ្រួសារខ្លះក៏អញ្ចឹងប៉ុន្តែវាអត់ស្ូវត្រឹមត្រូវពីព្រោះគ្រួសារធម្មតាត្រូវឲ្យយើងរាប់អានគ្នាឲ្យតែមានតំណែងតំណងជាមួយគ្នាគាត់មើលគេហៅបងប្អូនគាត់មើលគេហៅពួកស្ងួនភ្ងានេះទាំងអស់វាមានអត្ថន័យផ្សេងពីគ្នានេះជាការអធិប្បាយពីអតីតមុនយើងឃើញគាត់មើលគេឃើញថាជាទីរលឹកដែលថាបែកគ្នានឹកមែនតើចង់តែឆាប់ទៅវិញដើម្បីជួបទៀតគាត់ឃើញគេក្នុងខ1ជាទីត្រេកអដែលឆ្លើយទៅគាត់អសប្បាយហើយឃើញគេព្រះគម្ពីរហៅជាមកុដរបស់គាត់ដែលជាអ្វីដែលគាត់មានមោទនភាពមែនទែនដែលថាខ្ញុំផ្សាយល្អគេបានសង្គ្រោះខ្ញុំមានអតិពលទៅលើគេខ្ញុំមិនដូចជាសូវមានមោទនភាពអំពីឡានឬផ្ទះឬសម្លៀកបំពាក់របស់ខ្ញុំគឺជាមនុស្សនេះដែលខ្ញុំបានមានអតិពលទៅលើគេបានជាព្រះថាជាមកុដរបស់គាត់អតីតមុនយើងមើលដល់ខ4ឃើញសារៈសំខាន់អំពីសេចក្តីអំណរដើម្បីឲ្យយើងមានអាកប្បកិរិយាដ៏ត្រឹមត្រូវយើងឃើញអតីតមុនសេចក្តីអំណរត្រូវបានបង្គាប់ព្រះបង្គាប់យើងថ្ងៃនេះយើងនឹងឃើញស្តៀងដែរអំពីពាក្យបង្គាប់បងប្អូនចាំទេតើពាក្យណាដែលបញ្ជាក់ថាព្រះបង្គាប់គឺពាក្យចូលរាល់ដងក្នុងគម្ពីរយើងឃើញពាក្យចូលនេះបញ្ជាក់ថាព្រះអង្គបង្គាប់អ្វីមួយដូច្នេះគេឃើញថាព្រះអង្គបង្គាប់ឲ្យគេអសប្បាយប៉ុន្តែយើងឃើញទី2គឺមានលក្ខខណ្ឌឬក៏ជាមានកលិលដែលថាបើយើងយល់ដល់អត្តកបាំងនេះមួយកូនសោនេះមួយយើងធ្វើកើតគឺខណងព្រះអម្ចាស់ហើយនឹងមួយទៀតយើងឃើញថាគឺជានិច្ចគ្រប់ពេលវេលាជានិច្ចមានន័យថាម៉េចមានន័យថាគ្រប់ម៉ោងក្នុងមួយថ្ងៃបងប្អូនចាំទេកុំឲ្យតែយើងអ្នកមានមុខក្រញើពីព្រលឹមតោះតាយើងផឹកកាហ្វេមកកៅពីកៅដូចមនុស្សខ្លះគឺចឹងឬក៏សបាយជានិច្ចមានន័យថារាល់ថ្ងៃក្នុងមួយសប្តាហ៍កុំឲ្យយើងជាមនុស្សដែលថាអូថ្ងៃច័ន្ទងាប់ថ្ងៃសុខសបាយប៉ុន្តែមនុស្សច្រើនគឺចឹង
กมเอายังเจมนูได้ท่าดูจียังดังท่าจีนิกไม่ได้ท่ารอมองขนมมาทั้งไงรอทั้งไงขนมมาเติร์ดรอเปรอขายขนมมาฉน้ำกมเอายังท่าโอ้ดอคริสต์มาสฮาวิมันเข้มสบายเจ็ดดอระดูกระดาวโอ้ยกระดาวจังงัวโอ้เข้มสบายเจ็ดไอซ้อมมุกเยอะจังระหูหรือก็มวยเตี้ยอันปีกลัดสัตว์คลาขนมชีวะรบยังทัวเอายังสบายคลาทัวเอาแต่ยังมุกระเยานี่เจเนี่ยได้ล้างโจล้างโจหายเพรียธาอัดจังจังเตเพรียประกอบเอาใจยังอสบายบันไดสำคัญขนองพระอมจ้าเจเนี่ยหายบอบองพระองค์นัดบานสดับข้าอธิบายเราบอกเขียนมาตัดมนขยมจังเอาอยู่บ่เอาบองพระองค์ตัวเมื่อตามเฟซบุ๊กเขียนเชื่อทวิสำคัญเหมือนเดิมได้ช่วยเอายังดังท่าระเบียบอย่างไม่ใจยังไอ้ยังอสบายนี่ขยมเหมือนท้าเจยังคริสเตียนอัดมีนหายดำใบครีมครอมอัดไดเมียนไฮด์ดัมใบคังเกออัดไดเมียนไฮด์ดัมใบพรุยบรามหรือเพย์คลายเมียนตอนได้เปรียงปรับท่าดาวิซาพระคริสบพเนกระบายยังจบพระคริสหายกลมเนตระบายยังจบพระคริสยังไอออสบายเจเนตเมนหายทั้งไงนี้ยังนิเยบต่อคอพรามพมวยพรอมเปิลหายเนตหนึ่งเคยท่าวิเคราะห์เนี่ยเปียตัดมนต์ปัญญาวิสเดียงวิสีเนี่ยมันเต็นกาปัดขยมเคยกาอธิบายบุญแต่งพระแต่งละเงี้ยขนมเปียตัดนี่ฮะวิสีเนี่ยมันเต็นปัญญามนต์ดวงเข้มช่องอ่านจมปุกบุญขอพรำผมวยเนิงพรำเปิลสมัยบองปนเมื่อพิลิปจมปุกบุญจำปนามอ่านเข้มอ่านปีขอบุญเซนดับใบรุมละโจอสบายขนมพระอมจ่าชี้เนตเข้มพระประดองตีธาโจอสบายล่างแล้วดอกคอพรำทั้งไงนี่โจสมดังเอาอีมนุษย์เตียงอบานสกอลสิกได้สมโลดรบเนรอคณิจพรุเพรอมาจากตรงจุดดอลเฮ้ยก้มไอควอลควายเอาไว้ลาวโจตัวดอกเพรเอาเฉียบปีสิกได้สมโนมรบเนรอคณิขนมครุบกาเตียงอดาวิสิกได้อธิษฐานหนึ่งเปียกตูลงว่าเตียงโปลเปียอประกุลพ้องอย่างนู้สิกได้สกสารระบบเปรียดาลหัวเลยปีอ้อเตียงกุมนัดหนึ่งช่วยกาปีเจ็ดหายหนึ่งกุมนัดระบบเนี่ยรอขณีขนองเปรียครีสิโซโดยเปรียเพลขยมปรับทากาอธิบายบูนี้บานสิกเนียเมนเทนอาตมนเปรพระขยมอธิบายปีมาไทยจมพุพมวยได้พระอิสุปรับคิทาโกมควอลควายปรับใบดองโกมควอลควายปีทั้งไงสะอาดเพรียจองเอายังรู้เนาดาวิสิกได้สกสารเพรียจองเอาจะยังรู้เนาดาวิสิกได้จมเหนือมันเม้นเชียเนี่ยเป็นดาวิสตรีสมันเม้นเชียเนี่ยได้เป็นดาวิสิกได้ควอลควายจรันปีอาตมนเนเปรพระขยมอธิบายปีมูลหายใบได้ท่ายังบรามระหดพรุยบรามระหดกัดชรันเปกดอกมีนสเตรชชรันขนมจีบบ่อยยังขยมปรับท่าอัดประหยัดอัดประหยัดหายมีนใบจำนวนขยมหมดมีนเปรย์ปรับมาดองเตี้ยไงนี้บอบองปอนอตนหรือกูแต่เมื่อนั่งตามเฟซบุ๊กคือซาปามนเปลพระเปลงี้อาตมนยังเคยยังปีเสกได้อำนาเปรย์ปรับทั้งไงนี้ยังเคยยังปีเสกได้สมระเอาอย่างเรานี่ละเงี้ยยังเคยยังปีศึกได้สกสารตาบองปนเคยเนี้ยนี่จังอ้อวิปปะโพลคณีเหมือนเต้นนี่คือเชื่อไว้ได้เพรียจองเคยมีนในขนมชีวะระบายยังหายขยมเชื่อท่านนี้เชื่อไว้ได้เหมือนนู้เชื่อฉลอนสตื้อแต่จังอ้อหรือก็จังอ้อแต่มาต้องพระธนาจองบ้านนี่คือเชื่อไว้ได้สำคัญเชียงลุยเรื่องนายหรือคลุนระบายหรือสำคัญเชียงเอาไว้ไว้อย่างนี้คือเอาตายยังเมียนอารามตรมตรนี้เติบตายเอายังเมียนช่วยเอาตายสกปรกระบายยังบานละอ้อจูนก้าใหญ่ตรองจูนก้ายังชื่อเนี่ยคริสต์ก็ชื่อได้ปัญตาเขียนชื่อทำมันดูฉลองกี่ชื่อดาวิซาปะโปลหนึ่งพรุยบารมฉรันเปกพรุยบารมหนึ่งสตรสฉรันไอปะปอลดอสกภิประบายยังพ้องเพรอองจองเอาใจยังเมียนรำให้นั่งกุมเนตระบายยังเอาใจเอาสงัดสูลเพรมันจองเอาใจยังปีบะรอแต่ทั้งไงตัวบายยังเนี่ยเมียนหรือเนี่ยครอบบองปนดังแต่ยังเนื้อแต่เมียนรำสูล
ហើយនឹងស្ងាត់នៅក្នុងព្រលឹងរបស់យើងដូច្នេះអតីតមុនយើងឃើញថាសំខាន់ឲ្យយើងមានក្តីអំណរយើងអាចមានក្តីអំណរបានបើយើងលឺថាអាចកំបាំងអំពីក្តីអំណរអំណរក្នុងព្រះអម្ចាស់ពេលព្រឹកថ្ងៃនេះមកអាយខ្ញុំព្រះយេស៊ូវថាអញ្ចឹងមកអាយខ្ញុំអត់ទាន់លឺមួយហ្នឹងបងប្អូនមើលតាម Facebook ដែរមួយហ្នឹងមានប្រយោជន៍មែនទែនដែរមកអាយខ្ញុំទទួលនាំរបស់ខ្ញុំហើយនឹងរៀននឹងខ្ញុំព្រះថាតើបបានជាអ្នកនឹងបានផលប្រយោជន៍ដែលមកពីតំណែងតំណងរងមាំល្អជាមួយនឹងព្រះអង្គដូច្នេះព្រះថាទ្រង់នឹងផ្ដល់ឲ្យយើងមានសេចក្តីសម្រាបងប៉ុណ្ណឹងនេះសេចក្តីសម្រាហើយនឹងសេចក្តីអំណរវាប៉ះពាល់គ្នាមែនទែនខ្ញុំជឿថាមនុស្សដែលមាន stress ច្រើនគឺអត់មានសេចក្តីសម្រាដល់ព្រលឹងប៉ុន្តែច្រានតែមុខក្រញើដែរអត់មានក្តីអំណរនៅក្នុងចិត្តរបស់គេហើយនេះក៏ប៉ះពាល់ដល់ល្ងាចនេះដែរអំពីសេចក្តីសុខសាន្តដែលផ្ទុយពីការព្រួយបារម្ភខ្ញុំដឹងថាអ្នករាល់គ្នាបើដូចខ្ញុំដែរជួនកាលមានរឿងអ្វីខ្វះដែលកើតដែលដូចជាចង់តែដូចជាវាមិនព្រមឲ្យចេញពីគំនិតរបស់យើងឲ្យសោះហើយនឹងយើងបារម្ភមែនទែនហើយដយប់ហើយពិបាកដេកលក់ចឹងហើយខ្ញុំចង់ប្រាប់ថាបញ្ហានោះយើងនឹងនៅមានរហូតប៉ុន្តែសំខាន់គឺព្រះចង់តែបង្រៀនឲ្យយើងចេះរស់នៅហាក់ដូចជាយើងរស់នៅខ្ពស់ជាងបញ្ហាទាំងនោះយើងជាអ្នកដែលមានទំនាក់ទំនងជាមួយព្រះដែលដូចជាសម្រួលអារម្មណ៍របស់យើងធ្វើឲ្យតែយើងស្ងាត់ដែលយើងអាចនិយាយដូចចម្រៀងដែលខ្ញុំប្រាប់ពីព្រឹកមិនអីទេនៅក្នុងចិត្តអញ្ចឹងថ្ងៃនេះអ្នកនឹងឃើញថាវាប៉ះពាល់ស្តៀងនឹងអតីតមុនប៉ុន្តែវាខុសគ្នាច្រើនពីព្រមនេះនិយាយពីសេចក្តីសុខសាន្តមុនដែលខ្ញុំប្រាប់ពី3ចំណុចរបស់ខ្ញុំខ្ញុំចង់ឲ្យតែបងប្អូនដឹងអំពីពាក្យមួយដែលខ្ញុំមើលភាសាអង់គ្លេសឃើញដដែលមួយម្ដងក្នុងខ5ម្ដងទៀតក្នុងខ6ប៉ុន្តែពេលបកប្រែទៅខ្មែរបកប្រែផ្សេងហើយខ្ញុំមិនថាបកប្រែខខខ្ញុំគិតថាលេខ5ក៏ត្រូវលេខ6ក៏ត្រូវប៉ុន្តែគ្រាន់តែយើងអានជាភាសាខ្មែរយើងអត់សូវឃើញថាដដែលដដែលតែយើងអានជាភាសាខ្មែរឃើញដដែលជួយឲ្យតែដូចជាបំភ្លឺភ្នែកខ្ញុំឲ្យយល់អំពីអត្ថន័យក្នុងនោះដូច្នេះខ្ញុំចង់តែប្រាប់អំពីពាក្យនេះសិនokay ចាំខ្ញុំនិយាយអង់គ្លេសមកផ្លែ let your ហើយនេះខ្ញុំអត់សរសេរអីពីព្រោះនេះយើងអាចដាក់ពាក្យណាដែលប៉ះពាល់អារម្មណ៍របស់យើងឧទាហរណ៍កំហឹងឬក៏សេចក្តីស្រឡាញ់ឬក៏សេចក្តីសុខសាន្តឬក៏ជាដូចក្នុងកំពីនេះហើយនិយាយពីសេចក្តីសំឡូតគឺថាអញ្ចឹង be known ដូច្នេះខ្ញុំចង់ឲ្យបងប្អូនដឹង letគឺមានន័យថាដូចជាយើងឲ្យយើងឲ្យយើងឲ្យអ្វីមួយកើតឡើង your របស់អ្នក be known មានន័យថាឲ្យគេដឹងកំពីភាសាអង់គ្លេសដែលនិយាយដូចនេះគឺនិយាយនេះជាពីរដងហើយនេះសំខាន់ពីព្រោះម្ដងប្រាប់ឲ្យតែយើងបង្ហាញនេះមានន័យថាយើងបង្ហាញឲ្យគេដឹងយើងបង្ហាញឲ្យគេឃើញយើងមិនមែនលាក់ពីគេនេះជាអត្ថន័យក្នុងពាក្យនេះយើងអត់លាក់ពីគេយើងបង្ហាញឲ្យគេដឹងហើយពីរដងនៅក្នុងគម្ពីរដែលយើងចង់អានថ្ងៃនេះព្រះគម្ពីរនិយាយប្រាពាក្យនឹងដដែលដដែលព្រះថាក្នុងខ5បាឲ្យគេដឹងអ្វីមួយហើយក្នុងខ6ព្រះថាបង្ហាញបាសំដែងឲ្យគេដឹងម្ដងទៀតប៉ុន្តែសំខាន់គឺនេះក្នុងខ5ប្រាប់ថាយើងសំដែងឲ្យមនុស្សដឹងក្នុងខ6ព្រះថាយើងសំដែងឲ្យព្រះដឹងខ្ញុំជឿថានេះសំខាន់មែនទែនពេលដែលខ្ញុំបង្រៀនពីនេះបងប្អូនខ្ញុំជឿថាអ្នកនឹងយល់តាមចិត្តរបស់ខ្ញុំខ្ញុំជឿថាមនុស្សច្រើនគេធ្វើទាំងពីរនេះឲ្យផ្ទុយពីដែលព្រះប្រាប់អ្វីដែលគួរតែមិនបាឲ្យគ្រប់គ្នាដឹងក្នុងចំណោមមនុស្សបានគេបាឲ្យដឹងព្រះថាទុកនេះទុកឲ្យបាឲ្យព្រះដឹងហើយនឹងអ្វីដែលគួរតែប្រាប់ឲ្យតែព្រះដឹងគេតែប្រាប់ឲ្យព្រះដឹងបានគេទុកបាឲ្យមនុស្សដឹងហើយបងប្អូនសំខាន់មែនទែនក្នុងអារម្មណ៍របស់យើងពីព្រោះអារម្មណ៍របស់យើងមានច្រើនមុខមែនទែនអារម្មណ៍របស់យើងមានល្អមានអាក្រក់មានខ្លះដែលយើងថាដូចជាអារម្មណ៍ស្រួលហើយខ្លះក៏ពិបាកយើងអាចនិយាយថាខ្ពស់ហើយនឹងទាបបើអារម្មណ៍របស់យើងដែរហើយខ្ញុំចង់និយាយប្រាប់ថា
ขนมจำนาวมารอมระบายยังครบยางครบใบครบหมกเวียมันสมาคณีถ้าเอาไอ้ตายสมได้ไงครบคณีดังครบยางมันเม้นดินี่ถ้าเอายังสเตรชร้อนนะเพรียจองบงเรียนยังไงดังท่าเมียนเอาไว้คลาสำหรับสมได้ไงกี่ดังเมียนเอาไว้คลาเพรียท่าเขมอดสมได้ไงกี่ดังเขมสมได้ไงเพรียดังเมียนเอาไว้คลาคุณยอมอดสมดังไอ้เพรดังก็คุณยอมสมดังไอ้มนุษย์ดังการพัฒนาเพรดังทางออสราบคุณมีอะไรได้เพรมันดังโดยเช่นไอ้อันปีเพรมวยนี้มันท่าจะสำคัญประมาณได้ผู้ยังปราบหรือมันปราบตัวพระองค์คือเพรดังปัตย์มีอันปีมนุษย์มีฉันได้เกออดดังโตแต่ยังปราบนะโดยเช่นไอ้คุณยอมจองอ่านอันปีนี้มาลองที่บอกพระองค์หนึ่งเคยอันปีเอาไว้ได้คุณยอมนี่เย่นกนองคอพรามโจสมดังเอามนุษย์เตียงอ้อบานสกอลโดยเช่นในมวยนู้คือบันเนี่ยเมื่อที่เพียสอังเลยคือเจียเปียนี่ตายมาดองโจสมดังเอามนุษย์เตียงอ้อสกอลมีในท่าสมดังเอากิดดังบงหันเอากิดดังกลมเละคือเจียรำมาแยงคือไอคือเพรียปรับท้าสมดังเอาไอ้มนุษย์ทางออบานสกอร์สิกได้สมโลดโรบาเนี่ยรอเขียเราเมื่อขนมคอพมวยท่ามันอันเคลียตีมวยปัญญาจับปีเปียโจโจตูลดอเพรียเอาเฉียบอัมปีเอาไว้มวยเปียได้ท่าตูลดอเพรียเอาเฉียบบาเนี่ยเมื่ออังเล่คือนี่โดยเขียดูเช่นในมาดองท่าสมดังเอาไอ้มนุษย์ดังมาดองเตี้ยท่าตูลทวายตัวเพรียเอาเพรียเฉียบปนตายเตียงปีคือเมียนในโดยเขียครอนตายเวียเมียนในท่ายังจองบาเอาไอ้กี่มือจองบาเอาไอ้กี่ดังดูเช่นในแล้วเด็กเขียนปัญโยปัญนังเราเขียนเมียนบ่อยจำเลยจะจองปรับแค่นี้เลือกที่มวยเขียนช่องเยี่ยมปีเอาไว้ดาวยังเตาบาเอาไอ้มนุษย์เขินนี่เจียใหญ่คางอร่องเอาไว้ได้ยังเตาบาเอาไอ้มนุษย์เคยโดยฉะนี้โดยอตตมนยังเคยขนมคอบุญจับประดามดาวิเปียโจโจอสบายให้เข้มสู่อตตมนฮัดไอ้เพรียบังควบยังเอาอสบายธรรมดายังบ่ยังอัดซื้อบังควบในคางอารามปีพุอารามยังยังทาตัวบักเขียวมีอารามอย่างนั้นเขาได้แต่อารามยังคือยังเกิดอย่างนั้นยังมีอารามอย่างนั้นคือโดยนั่งไม่เอาเข็มพลาปโดรามระบายเยิ้งยิงประบาดนั่งครบครองรามคืออย่างนั้นคือจังบรรทายเพรียบังกวดปีฟรุนนี้มันครอนตายในเยมปีรามบรรทายคือเจียสคามาเพียบมวยได้เพรียเอาเยิ้งเชื่อเปียนาได้ท่าอสบายจังเยปีสคามาเพียบเอาไอ้ตายเนี่ยโยนย่อมเอาไอ้ตายตัวบารามเนี่ยคืออย่างนั้นก็ได้เอาตัวโยนย่อมได้เกตัวบารามอย่างนั้นก็ได้เอาไอ้ตายเชี่ยงเปียมกรมจุ่มนมตัวบารามอย่างนั้นก็ได้ไอ้ตายเอาไอ้มีนสคามาเพียบได้เตะตรงหนึ่งกาสบายหายหนึ่งสิกระไดยำนอเพรียบังกวดเอาเยิ้งอสบายแต่แล้วขนมคอพระอัมยังเคยเพรียนเนื้อตายบังกวบเนื้อเล่าท่าโจสมดังเอาไอ้เมนูเตียงอ้อบานสกอลสิกได้สมโลรบานเนี่ยรอขณีเจาะดูชนิดเข้มจังสัวมาลองทีดโดยติดมอนหาเอาไว้เพรียบังกวบจังขยมเชื่อถ้าโมปีจำเล่าอีดได้ดูเข้มปรับติดมอนโมปีเยิ้งเจี๋ยตูดำหนังรบานพระคริสบันจิเพรชับรามมันปีเยิ้งมีนารามยังไหมมุกรบอยเยิ้งคืออย่างไม่จะมดบานสูมุนบันตาเข้มจองแต่เลออุติหอมวยสรีมอมบันกางอิทมัยนะเว้นกดเธอการเอาคลายลู่ลานอะไรมาสตาเพคเข้มลืมจังไห้เข้มท่าสรีมอมอดมีนดังไอ้ฉลามปีลานมาจังแต่เป็นหัวไห้กดท่าอดได้คือเจียเนี่ยครบครองคางเกี่ยหากิสตันเดือเจียตามstand again okay? standards manager មានន័យថាគាត់នេះដែលត្រូវប្រាប់គេអំពីសម្លៀកបំពាក់របស់គេគេចង់ស្លៀកពាក់ឲ្យត្រឹមត្រូវរៀបចំខ្លួនឲ្យត្រឹមត្រូវទាំងអស់ដូច្នេះខ្ញុំកំពុងតែមានការស្រមៃមួយអំពីស្រីមុំគាត់ឈរមើលគេរាល់ថ្ងៃពេលគេចូលធ្វើការ
มื่อเกปีกบาระหดดอเจิงให้เมื่อปีเจิงระหดดอกบาเมียนกระดาโกทิกทิกทิกควังจังมันแหน่นังหายตะเตียวเวงหายจังก็โดนนั่งเหม็นก็เขี้ยมยัยแรงบันไดก็ทานจังเหม็นยัยเต้าเมียนครมฮอนมาสดาเกสกเจ็ดพระลุยเกดำไปเอาพระคายเถื่อกอดปีพรัวเกจับรามอันปีบกละเกเมื่อเต้ายังนะฮาดเว้ยปีพรูขยมชื่อท่าบสนาดายลเนี่ยลัวอดงุตกสอยสอยหายนังปละเอาปละข่าวจังหายอดดาสะสอกจังหายนังคลูนสอยระหูเต้าขยมชื่อท่ากอดซูมีนนาจองเต็งล้านนะนู้เอเมนพระจีเกโจจองเจจองเต็งล้านเว้ยเฮ้อเออเจงเต้าเว้ยไงจังบางกีธายังจูลโนนามันเนี้ยดำใบเอาอีกกดเมียนตูนในตีมวยหายเต้าตายมือเต้าแต่ทายมือท่าก็หมายบองปอนฉลามยังอดได้ตั้งใส่หม่อมคือเจียเนี่ยเพื่อนจังเนื้อครมจุ่มหนมบองปอนยังไม่ได้สะตรำเต้าละมอมหายครบครอนยังไม่แต่เตี้ยวใหญ่เข้มคลายแต่คนไอ้เข้มแต่เตี้ยดูฉะนั้นยังดังทายยังตัวมนุษย์หมกครมจุ่มหนมครบหมกบอมเอิญมาครมจุ่มนมเขียงเมียนเกย์คลาหมกครมจุ่มนมสอยได้อดได้งุดตักเมียนเกย์ได้ยังครบแต่หาวกีหมกครมจุ่มนมหาวดังอดไอเตเปรสลันครบขณียังตะตูเกย์ครบขณียได้นะปัจจัยขนมนี้หาวนี่เยอัมปีขนมจุ่มนามคริสเตียนยังเชียยังมันเป็นเนื้อลุลานมาสตายังสำคัญจังนู่นตีดยังตุกดำนางระวาพระคริสให้เพรียจางจับอรามเหมือนเต้นปีมนุษย์เกมือยังเกิดอย่างน่าปีพรุยังชิดดำนางระบบพระคริสต์ดูชนัยบาสนาได้มนุษย์มือยังปีขนมขอบูนตัดม้วนหาวยังอัดจางแต่ทั่วตามกาบังกบระบบพระอ้อสบายขนมพระอมจ่าจังยังหมกเหนียวจังเราเต้ามนุษย์มือยังให้เกียรติได้จางสกอเพรียยังทากยอมตุกดำนางระบบพระคริสต์เนี่ยจับอรามจังดังปีพระเยซูคริสต์อัดนะใครเข้ามาไม่ใช่เกี่ยได้จับรามนุติจังมูลหายโดยขณีอัมปีนี้ได้เปรียธาสมดังขนงนี้หายสมดังเอาอิมนุติังอ้อบานสกอลสิกเดย์สมโลดเป็นเยมปีสิกเดย์อ้อนนี้ฉันจะปะโปลมกรบอยเยิ้งตามปีสิกเดย์สมโลดนี้ปะโปลอากับการยารบอยเยิ้งจังเข้มจังเยี่ยมปีเปียนี้มาพลาดนี้เปียปีบาได้ปีพรุ่งบ่เมื่อตามองเลยเนี่ยหนึ่งคืนเปียแวงมวย moderation เมียนในท่าโดยเฉียดโดยท่อมาได้เวียมันจังเอาไว้ตายขบวนก็เตียบคือท่อมาได้ตามมาดองคือโดยเฉียเปียกกระดาลยังไงเยโดยหนึ่งปีพรุ่งจุนกากีพระเปียกคลายเชียง moderate มันเป็น moderation moderate ดำไปนี่เยมปีอากาศเตี้ยเมียนในท่าอันนี้คือจีอากาศเตี้ยดูจี moderate เมียนในท่าเวียมันเป็นกระดาลเป๊กหายเวียมันเป็นรงเงียคลังเป๊กโดยสกมายรงเงียคลังนะดูชนัยยื่นเมียนกางีเอาเธอสำหรับเพรียกางีได้ยื่นเธอสำหรับเพรียยื่นตูดดมนางรบพระคริสฮาวิบัสันรามรบยื่นอากาศการยารบยื่นดูเจียพรายปลัวปีมวยทั้งไงตะมวยทั้งไงมนุษย์คลากึ่งจังทั้งไงมวยสบายคลางทั้งไงสายอุ้ยครีมกรอมเมนเทนจังหวะมองบอมบันไดสกอร์มนุษย์คลาดูเนื้อดูเจียขนมตายหมดทั้งไงไอ้พลาปโดดอบุญพรานดอบดองฮาวิทั้งไงมุ้ยสลันคลังเหมือนเดิมดอไซส์ออดกวดเว้ยล่างโจล่างโจล่างโจทั้งไงมุ้ยกระดาวเหมือนเดิมสำหรับพระองค์ทั้งไงมุ้ยทิศตราเจ็ดเจ็ดเว้ยไงทั้งไงมุ้ยอากาศการยักษ์ดูเชียวิชเมียนดอสไอ้อวิชเมียนทั้งไงนี้สาเกสไอ้ริกโกนโฮทั้งไงนี้สรูลสโลดเมนเทนไฮดอสไอ้โรงเรือน
ថ្ងៃនេះញញឹមរហូតថ្ងៃស្អែកមោះមក Be moderation ក្នុងនេះគេបកប្រែជាសេចក្តីសំឡូតប៉ុន្តែខ្ញុំនិយាយត្រង់ខ្ញុំគិតថាសេចក្តីសំឡូតមានអត្ថន័យដ៏ចំអៀតបន្តិចខ្ញុំគិតថា moderation វាមានន័យទូទៅច្រើនជាងដែលចង់និយាយថាពីអារម្មណ៍របស់យើងព្រះថាយើងទូតតំណាងរបស់ព្រះគ្រីស្ទហើយបើយើងជាមនុស្សបែបនេះក្នុងអារម្មណ៍របស់យើងស្រឡាញ់ស្អប់សបាយក្រៀមក្រំក្តៅត្រជាក់វិជ្ជមានអវិជ្ជមានសរសើរគេរោគរឿងរីកគុណទៅវិញទៅមកទៅវិញទៅមកទៅវិញទៅមកចឹងរហូតតែខ្ញុំជឿថាមនុស្សច្រើនអត់ដែលចាប់អារម្មណ៍ស្ដាប់យើងយើងខំតែប្រាប់គេអំពីព្រះបន្តគេនឹងថយពីយើងថាម្នាក់នឹងឈួតបើសិនណាបងប្អូនធ្លាប់តែស្គាល់មនុស្សខ្លះបែកនឹងហើយអ្នកដឹងស្រាប់យើងពិបាកយើងមិនថាស្អប់គេទេនៅស្រឡាញ់គេប៉ុន្តែយើងចង់និយាយថាជួនកាលអ្វីដែលគាត់និយាយយើងថាខ្ញុំអត់សូវយកចិត្តទុកដាក់ខ្ញុំអត់សូវចាប់អារម្មណ៍ហើយអ្វីពួកខ្ញុំដឹងថាគាត់ថាអីថ្ងៃនេះចាំតែ1ម៉ោងអីបានគាត់ថាផ្សេងអារម្មណ៍គាត់យ៉ាងណាថ្ងៃនេះចាំតែកន្លះម៉ោងហើយបានគាត់ដូរចិត្តទាំងស្រុងដោយសារអារម្មណ៍របស់គាត់ចេះតែផ្លាស់ប្ដូរប្រែប្រួលរហូតព្រះថាឲ្យតែក្នុងគម្ពីរនេះថាសេចក្តីសំឡូតឲ្យតែគេដឹងប៉ុន្តែក្នុងភាសាអង់គ្លេសខ្ញុំជឿថាអត្ថន័យនោះវាធំទូលាយមែនទែនដែលអាចមានន័យច្រើនមុខមែនទែនដែលនិយាយថាយើងមិនមែនជាអ្នកបែកនឹងទេល្អជាងឲ្យតែអារម្មណ៍របស់យើងដូចស្មាមនុស្សដូចនឹងស្រួលរាប់អានណាហើយយើងអាចនិយាយថា slow ដែរនេះខ្ញុំគិតថាសេចក្តីសំឡូតដូចជានេះត្រូវម្យ៉ាងដែរពីព្រោះនេះមិនមែនជាម្នាក់ដែលតាំងតែប្រែប្រួលក្នុងអារម្មណ៍របស់យើងគឺ slow គឺស្មាគឺស្រួលតាក់តងនេះហើយគឺជាអារម្មណ៍ដែលព្រះថាខ្ញុំឲ្យអ្នកសំដែងឲ្យមនុស្សឃើញបែបនោះមនុស្សច្រើនក្នុងចំណោមយើងមិនមែនជាមនុស្សបែបនេះទេជួនកាលយើងក៏អញ្ចឹងព្រះថាគុំព្រះថាខ្ញុំចង់ឲ្យតែអ្នកមានគេឈ្មោះខ្ញុំចង់ឲ្យអ្នកដូចជាឲ្យតែគេស្គាល់អ្នកថាជាអ្នកដែលដដែលអារម្មណ៍របស់គេអាចទីប៉ងបានគេដឹងពីមួយថ្ងៃទៅមួយថ្ងៃគឺជាមនុស្សបែបណាណាមិនចាំបាច់គេឆ្ងល់រហូតបងប្អូនមុនដែលខ្ញុំប្រាប់ចំណុចទី2ខ្ញុំចង់ប្រាប់ថាវាសំខាន់មែនទែនសម្រាប់មនុស្សដទៃពេលគេមើលយើងក្នុងជាពិសេសក្នុងនាមជាទូតតំណាងរបស់ព្រះគ្រីស្ទឲ្យគេឃើញយើងជាមនុស្សដែលអូខ្ញុំចង់តែផ្លេចពាក្យនេះហើយ consistent how do you say that anybody know consistent red say mom kalyan kana say pi ming radi ming im no dear គេឆ្លើយថា no okayOkay. Nang ngo. Khiam at dang. Khiam at dai score piak nang ta khiam khlop tae lue rueng phseng ampi consistent dai khiam phlek bat hai lou. Mynh. That thae. Do aram roba yeung that thae da dial. Bantai ka pat ta khiam kut tha piak mien vi mien nei phseng. Bantai ampi piak muoy nang da rat nige khiam at lue chbas.ស្មានឹងថិតថេរដែរអូខេអញ្ចឹងគ្រាន់តែខ្ញុំចង់ប្រាប់បងប្អូនថាវាសំខាន់ពេលគេមើលយើងហើយគុំឲ្យគេឃើញយើងមនុស្សដូចណាមនុស្សទាំងអស់នេះគឺសំខាន់ប៉ុន្តែជាពិសេសពីរប្រភេទខ្ញុំចង់ប្រាប់បងប្អូនទី1អ្នកដែលតន់បានសង្គ្រោះគេឃើញយើងជាមនុស្សបែបហ្នឹងហើយខ្ញុំជឿថាគេអត់ដែលស្ដាប់យើងផ្សាយមកទៅគេពីព្រោះតាមធម្មតាយើងអត់យើងពិបាកនឹងរាប់អានមនុស្សដូចហ្នឹងពិបាកនឹងស្ដាប់គេប៉ុន្តែម្យ៉ាងទៀតខ្ញុំចង់ប្រាប់បងប្អូនណាដែលមានកូនវាសំខាន់មែនទែនឲ្យតែកូនរបស់យើងឃើញយើងជាមនុស្សដែលមានអារម្មណ៍កកការិយាដូចជាស្មាដែរពីព្រោះច្រើនតែគេនឹងរៀនតាមអញ្ចឹងដើម្បីឲ្យគេ
ปทมหายบันปิงเวบันบันดูจีมีนอรำตรำเตรารังมอมละอ้อหายได้เอาตะกี้เคยเอาปุ๊กนำมาได้จีคำรู้ดละอ้อดูชนิดครั้งโลได้บอมพองเยธาโอ้จังได้เข้มลื้อลูกครูเย่ลูกครูจังเยธาโกมาเอาตายยังบาดเจ็ดเอาครบขี้นึกขนมโลกไอ้บันดังเรื่องเราบ้างยังแมนหายนี่เชื่อไว้ได้ขยมพระขยมมันแมนทายยังอดบานปราบกิจเอาซอโดยตัดมนต์เขียนปรับท่ายังมีนพระใดประปนจิตตมเนตน้องจิตสนัดยังมีนมัดสำลันจิตสนัดมาเนะหรือปีเนะได้ยังสกอลยังมีนเรื่องได้ยังจองพระโนนามาเนะพระใต้มาเนะละอเจียงปนใต้นี้คือเยมเปียไว้ได้ยังสมดังเอาครบเนียบานดังจบยังไม่ได้เบอร์สันนาทั้งไงนามวยขยมออนจิตหนึ่งโนนามาเนะเห็นเดี๋ยวจะอัดปัญจกฏซะเรื่องไอ้กระดาวไอ้บองบอลไอ้เกิดสมัยบนได้ขยมท่าอ้อนจัดมันเนี่ยนั่งคลังเหมือนเดิมตาบองบอลนั่งเกิดยังไม่เบอร์สันนาได้ขยมตาดอกครมหนได้เกมีนพลาทมทมโดยประมาณไม้จังหายตามเพลให้ขยมเตะตรงเกขยมสู่กีธาขยมจองทรายปีไว้นามวยขยมจูลนั่งมาขายมันกีธาโอ้มวยนั่งปรามรอยขยมท่านี่ลุยไอ้กีธาจองทรายจะกระมนหรือเจียองกาหรือเจียดนตรีหรือก็ไว้นามวยนะปรับยังเหมาะให้ขยมท่าขยมจองเอาไอ้แต่เนี้ยสะเซดุยนี่มันเนี้ยนี้ดักชมูเก้ขยมออนเจ็ดนะดักสัญญาอุเทียนบันบูนปรามนะหรือก็มวยเตี้ยขยมดักชมูเก้ก่อนนะขยมท่าขยมเนี้ยออนเจ็ดนะทั้งนี้ให้ขยมดักเนื้อตามพระนังหายครบขณีบาลานกิจตามตะเพลกิมือนังหายสักกี่นังพายจีครบขณีนังมือนังหายกิปรับเอ้มือนังมันเนี่ยนังหายอุ้ยมันเนี่ยนังยังไม่ได้อดดังได้รึงเกตีแต่เคยอย่างนังหายขยมกระพายจีมันเนี่ยนังขูดเหม็นเต้นไอ้พระทมปนังหายทลายยื่นกระทะวิอัดซอมได้นะเว้นถ้าบอมอดดังได้มันคลาเกย์มันจูพระบนตายมีนพลาดมวยจบหนึ่งเกย์รอทั้งไงพลาดไอ้เกย์หมกมวยนั้นฟรีมองครอนตายยืนบ่งหาไอ้เกย์ดังอารามระบายยืนตามมกระบายยืนจึงยืนดามาทั้งไงเป็นเนื้อครุฑติกลางดาเจมนี่ยังไม่ได้นี่มีนในยางดุดขณีนั่งพลาดนุทมได้ถ้าเขียวมอนเช็ดเกย์นะสัญญาอุตินบุญพรำโดยขณีได้บ่งบ่งดูชนิดเขียมจังยีปรับท่าบาสันนาได้ยังอดได้จังจูพระดำใบด่าจังกรมเอาไว้แต่ยังปรามกระบอยยังเชี่ยพระได้ท่าบ่งห้าย่อยครบขณีดังสมได้ไงครบขณีดังถ้าเขียมในออนเจ็ดหรือก็ยังไม่จำปีมวยนี้เทียดบอกคนดังนี้เมียนพระมวยได้มวยนี้ก็ฟรีได้อันนี้คือตามอินเทอร์เน็ตบอกคนดังพระนู้ก็เฮาเอบอกมวยเย่หม่องได้ยังไอสมได้ไงครบขณีดังគេហៅអីគេបន្តែគេហៅអីនៅរបៀបដែលយើងប្រើមួយហ្នឹងយ៉ាងម៉េច Facebook ត្រូវ Facebook គ្រប់គ្នាលេង Facebook ដូច្នេះយើងថាថ្ងៃនេះខ្ញុំអនចិត្តតិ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 ប៉ោះ Come on ចិត្តគ្រប់គ្នាគេមើលហ្នឹងអូរឿងនឹងហើយអត់ដឹងខ្មាស់គេដែរមិនដឹងគិតយ៉ាងម៉េចដែរដឹងគូតថាម៉េចដែរហើយត្រូវខ្ញុំដាក់នេះដែរអ្នកអនចិត្តអូយល្អមែនទែនហើយអនចិត្តគេទៀតជួនកាលមនុស្សខ្លះអារម្មណ៍គ្រប់មុខបានជាគេចង់សំដែងឲ្យគ្រប់គ្នាដឹងព្រះប្រាប់ថាសំដែងឲ្យមនុស្សទាំងអស់ដឹងអំពីសេចក្តីសំឡូតអារម្មណ៍របស់ខ្ញុំគឺជាខ្ញុំសប្បាយចិត្តចង់អរគុណព្រះអរគុណព្រះចុះតែខ្ញុំមានអារម្មណ៍ដូចខឹងគេអស់សង្ឃឹមខ្ញុំថាអូយថ្ងៃនេះខ្ញុំអត់មានអារម្មណ៍ល្អក្នុងខ្លួនឲ្យសោះគួរតែធ្វើយ៉ាងម៉េចអាខ្ញុំគិតថាសំដែងឲ្យគ្រប់គ្នាដឹងប៉ុបងប្អូននេះអត់ប្រយោជន៍អត់ប្រយោជន៍អានេះគ្រាន់តែធ្វើជាទីបន្ទោលដល់មិនល្អសម្រាប់ព្រះអង្គដែលយើងជាទូតំណាងរបស់ព្រះគ្រីស្ទដូច្នេះសំដែងឲ្យគ្រប់គ្នាដឹងអំពីសេចក្តីសំឡូតរបស់យើងហើយបើអ្នកថាបន្តែលោកគ្រូយ៉ាងម៉េចដែរចិត្តរបស់ខ្ញុំមានអារម្មណ៍ល្អមែនខ្ញុំជឿថាអញ្ចឹងមែនពួកខ្ញុំក៏អញ្ចឹង
ยิงมันท่าเจียอัดได้คังเกอัดได้อันเจ็ดเกอัดได้เผยอัดได้บรมอัดได้ปีบัตคลองเจ็ดพระก็เจียมีนปนได้เนียนีนอมตลอดจำนวนตีปีได้ท่าเอาไว้ได้ยิงเต้าสมได้ง่ายเพรดังนี่มันแม้นละครูเนี่ยพระนี่พระองค์พระเนื้อขนมกุมปีเมื่อขนมคอพระมาดองเตี้ยขนมคอพระมาดองเตี้ยพระท่าโจสมดังเอาเมื่อนื้อเตียงอ๋อบานสดับอันปีบานสกอสิกได้สมโลรบันเนี่ยรอขณีจ่อพรุพระองค์มาจากตรงจุดดอหายแล้วเมื่อคอพมวยกลมเอาขวควายไว้เล่าโจตูลดอพระเอาเฉลี่ยอันปีสิกได้สมนมรบบเนี่ยรอขณีขนมครบกาเตียงอ๋อดูฉันไหนเมียนมาอย่างเทียนเมียนปีนี้กิดท่าเพรย์หายนั่งกิดเจียมนุหายกลมเอายังฉลองอันปีนี้กลมเอาแต่ยังท่าอันปีเป็นนาได้เขยมเมียนอรามอัลลอซ่าบันเขยมสำแดงไอ้ครุขณีดังเพรย์ท่าอัตเต้นี่เขยมจังแต่ตกเอาแต่สำแดงเอาแต่เพรย์อังเนี่ยเฉลี่ยฮาดไว้เขยมชื่อท่ามวยปีพัวกือจีเพรย์อังตามวยเนี่ยได้ไอ้ยังจูยันฉันได้ยินสำแดงเอาเก๊ครุขณีอัดไอ้ทัวไว้ซ่ามายังครรแต่ยังทาทั้งไงนี่เขียมรามอลอจังไอ้ครบคณีรามอลอดึกเขียมเน็ตออเตเน็ตออเตอรามลอจังคงไอ้ปากปูโอเคตกอาจจะกี่สบายเจ้าปนตานปีเพรียขอคณีเขียมจังแต่นี่เยี่ยมปีนี้มาแพร่แล้วสวีพอปรับกีธาเบอร์เนี่ยมีรามอลอคือเอาไว้ใจตูลปรับตูพระอ้องเอาตรงบันเชียบดูฉันในบริบทขนมกุมปีนี้สำคัญบริบทขนมสิจำนวนนี้มวยขนมคอผมวยคือจ้าประดามดาวิมามาตนี่ก้มไอควอลควายเอาไว้เล่าจังบริบทนี้กำปองใจนิยัยอัมปีกาลมบ้ากำปองใจนิยัยอัมปีเรื่องได้ปะโปลเจตระบายยังถั่วเอายังปีบ้าเจตถั่วเอาจะยังทอปรำนี้เจี๊ยบริบทให้คราวนู้เพรียธาโจโจสมได้งหรือก็ตูลพระเตอพระอ้องเอาไว้แต่ตรงเฉียบอัมพีสมนมรบเนี่ยต้องออกเหนียครองขาดิท่านฮัดโดยจีเปรย์จองเย่ปรับเยิ้งปีพุทธสนองสมัยนู้อัตโนมีนเฟซบุ๊กบรรดานี้จีโกกาโรบเพรย์ได้เนื้อแต่ยังไอพระดำใบเอายังดังดูฉันในเปรย์ปรับท่าอัมพีครบเหนียได้ยังสมได้ไงกี่ดังยังสมได้ไงกี่เคยสมโลรบเยิ้งตัวบ้าขนองจัดเยิ้งขังเนี่ยนี้ภัยคลายปีเรื่องนู้เพรียธาจำยังสำได้ไงเกย์เคินสำโลรบอยเยิ้งหาวยังจองตายตูลปรับอัมปีสำนมรบอยเยิ้งทางออกนี้ตัวเพรียด้วยฉันในเขียมจองตะปรับเปลนาแดนเนี่ยปรุยบรามเปลนาแดนเนี่ยภัยคลายเปลนาแดนเนี่ยสาวิเมียนกาละบูงเอาทัวอักราហើយអ្នកថាធ្លាប់តែចំពុកដួលឥឡូវខ្សោយទៅខ្ញុំមានអារម្មណ៍ថាខ្ញុំទ្រាំមិនបានឬក៏ខ្ញុំខឹងអ្នកនេះខឹងអ្នកនោះអន់ចិត្តអ្នកនេះអន់ចិត្តអ្នកនោះអស់សង្ឃឹមមានសេចក្តីភ័យខ្លាចឬក៏មានដូចជាយល់ច្រឡំអំពីអ្វីច្រើនដែលកើតក្នុងជីវិតរបស់ខ្ញុំរឿងស្មុគស្មាញពេញនៅក្នុងជីវិតរបស់ខ្ញុំខ្ញុំចង់ទៅប្រាប់ថានោះហើយជារយៈពេលដែលយើងត្រូវប្រាប់ទៅព្រះហើយព្រះប្រាប់ថានេះព្រះសំអៅយើងសំដែងឲ្យព្រះដឹងមិនចាំបាច់សំដែងឲ្យហើយពេលព្រឹកយើងឃើញអំពីចម្រៀងនេះហើយខ្ញុំត្រូវតែទូប្រាប់ថ្វាយដល់ព្រះយេស៊ូវពីគ្រប់បន្ទូខ្ញុំស្ដាប់ចម្រៀងពាក្យនេះឲ្យសំខាន់មែនទេដែលទ្រាំមិនបានកាលណាពិបាកចិត្តត្រង់នឹងប្រោសឲ្យធូរត្រង់ថែរក្សាខ្ញុំឲ្យបានសុខសាន្តដែលយើងនឹងឃើញក្នុងខ7ខ្ញុំត្រូវតែទូប្រាប់ប្រាប់គេតាម Facebook មិនមែនថ្វាយដល់ព្រះយេស៊ូវពីគ្រប់បន្ទូកខ្ញុំដែលទ្រាំមិនបានខ្ញុំត្រូវតែទួប្រាប់ថ្វាយដល់ព្រះយេស៊ូវឃើញនេះមិនមែនថាព្រះអង្គថាអើយកុំឲ្យតែអ្នកនិយាយអំពីរឿងរបស់ខ្លួនឯងឲ្យសោះគេមកចង់ឮព្រះអង្គអត់ដែលថាអញ្ចឹងសោះ
กาปัดเปโตรติโมยจำพุกพรามคอพรมเปิลเขมอดบาเมอเตบองปนดังสระคือเปรียปราบทาเอาแต่ยังเตครบบรรทุกตะเลอเปรียอ่องตะบัดเปรียอ่องโยเปรตตกดะหนึ่งเนี่ยคงมาเอาใจเนี่ยกระทาโอ้เปรียหามอดเอาขยมปราบเก้เปียขยมอ่อนเจ็ดเปียขยมขังเปียขยมคลายเปียขยมบรมเปียขยมมันดังกัดอย่างไหมเปรียมันเมนทาเอาสงบระหูเปรียทาครนแต่คงสำได้ไงครบขณีดังสำได้ไงครุขนี้เคยสิกได้สมโลระบาดเนี้ยตกอันบีเรื่องนั้นให้ตกทูลทวายตัวเพรียอาชีพนะเขมเราตะทูลพระปีกาลมบากขยมตรงเมียนประหารเตอันเนตอาโซบากขยมครวนใต้สมนูเพรียดอุดอมตรงหนึ่งเพราะอาวิบานเพรโปบริโบกาณาเราระบวงระบองนูเตากาเพรอองตรงอาจุยเอาขยมบานจบมอมื่นขยมเต้าตายตัวปราบเอาตรงบานเฉียบพองตรงหนึ่งจุยกวมเปียเอาบานสอบโซนสุสุสุนสุนโลกไอ้นี้ระบวงคลั่งคอมโนมเอาขยมพลอดเจ็ดขยมก่อสังดูลโจลตามเกยพองตายขยมตัวปราบตรงตรงก่อเรียงเรียคอดเพราะไอ้ขยมมีนใจพนักครบจำนำขยมเต้าใต้ตู้ปราบทวายดอเปรย์ยิสูปีครบบรรทุกขยมดาลตรอมเหมือนบ้านบอมเอิญสำคัญเป็นแต่นะเอาแต่ยังดังท่าขนองอารมณ์ระบาดขยมปีขยมจับประดามเรียบจอมหายดักดาวไลค์คือวิจิมีนอบิจิมีนหายไว้ตั้งอ้อนูหายตาเขียมหนึ่งบองหันอย่าไว้คลาคลาเอาครุบขณีเคินจองเอาอยู่บอลถ้าบองปอนกมบะบองหันเจ็ดเราบอกลุนอังตะครุบขณีดังยังตัวยังตัวดำนางเราบอกพระคริสยังบ้าเอาเมนูบานดังสิกได้สมโลดเราบอกยังตัวพระเรื่องเส้นเตียงอ้อตามดำเรากาเราบอกยังเปรียพระขนมบริบทกุมบีนี่ให้เปรียพระท่ากลมควอลควายเอาไว้เลยฮัตโดยจีเปรียดังท่าเมนูมีนควอลควายชรันมนุควอลควายอันปีเรื่องชรันมนุมีนมูลเฮดดำใบอ้อยควอลควายชีชรันหายเปรตกรมควอลควายเปรมีนดำนอสไลคือทาโจตูดอเปรอาวิชรีปีสิกได้สมนมโรบอเนรัวเนียเบนใต้มือนี่ขนองครบกาเตียงออดมีนเรื่องนามวยได้ปะโปลเจ็ดโรบอเนียได้เปรียหามอดอ้อยเนี่ยเย่ปรับตรงเนี่ยคลายอันปีนี้คลายอันปีนู้อดเฮียนปรับเก๋ปรับแปรจ่อเนี่ยไปบาดเจ็ดเนี่ยปรุยบารามเนี่ยดูเจียยิ่งต้องยิ่งตรองเนี่ยคังโนนามันเนี่ยคงปรับเตอเก๋ขบขณีปรับแปรดำใบส่งแปรช่วยเอาไอ้ใจเนี่ยดอสไรส่งแปรช่วยสมรูปัญหาหนึ่งส่งแปรอังช่วยบรรทนเจ็ดระบาดเนี่ยเอาเจ้าโตเก้ส่งแปรช่วยบรรทนเจ็ดระบาดเก้เอาเจ้าสมโตเอาบอกพระองค์เข้มจังแต่นี่ยิ่งปรับถ้ากู้แปรอังได้อาจช่วยยังกายดูเช่นนี้บองหาหน่อยกรุบขณีดังเอาไว้คลาคือจิตสิกได้สมโลระบาดเยิ้มหายนั่งพระตูลพระเตอพระองค์เอาเฉียบอันเปียวไว้ไว้เพ่งทั้งอ๋อแล้วจงบำเพ็ญยังเคยขนมจำนวนตีใบและตะพอลและตะพอลและตะพอลอีกและตะพอลได้หมดปียังบานเรียนตามจำนวนตีมวยตีปีเมื่อในท่าพระองค์จำนวนตีมวยท่าเอาไว้ได้ยังตรบาเอาเกย์ดังข้างมนุษย์จำนวนตีปีเอาไว้ได้ยังตรบาเอาเพรียดังจำนวนตีใบและตะพอลได้ท่าบอกขยมทวนนี้ตรมเต้าขยมทวนนี้ตรมเต้าตามการในนวมระบาดพระองค์หายหนึ่งเมื่อและตะพอลและตะพอลเกย์ยางนู่ปีพรุยังเคยเปียยางนู่ยังดังท่านี้คือหมกตามคร้อยนี้จะและตะพอลได้หมกปีคอบูนคอพรำคอพมวยยางนู่สิกเดย์ไอเกย์สกสารโรบอเพรดาหัวเลปีอ้อเตียงคมเนตหนึ่งจุยกาปีเจ็ดหาวหนึ่งคมเนตโรบอเนรัวคณีขนองเพรียคริสยิสูและตะพอคือตีมวยยังหนึ่งตะตัวบานสิกได้สกสารโรบอเพรมูลหายนิเคียมทาปะโพลหนึ่งสีคณีจะมวยหนึ่งการอธิบายเคียมปีเพรดแต่เปรียพระธรรมโอไอตรงเปรียอ่องนั่งเอายิมบานสิกได้สมระสิกได้สมระนั่งสิกได้สกสารวิสดิ้งขณีมันเต้นไปปะโปลขณีมันเต้นไฮ
ហើយព្រះថាលទ្ធផលដែលមកពីប៉ុន្តែបងប្អូនបើសិនណានេះជាលទ្ធផលដែលយើងស្ដាប់ការណែនាំរបស់ព្រះអង្គយ៉ាងត្រឹមត្រូវបើយើងផ្ទុយពីនឹងបើយើងថាខ្ញុំមិនសុខចិត្តទុករឿងពិបាកនៅក្នុងជីវិតខ្ញុំប្រាប់ឬក៏ទួលឲ្យតែព្រះអង្គអ្នកជ្រាបអត់ទេខ្ញុំមើលព្រះអត់ឃើញហើយព្រះអង្គអត់ដែលដាក់មីដែរឲ្យខ្ញុំអញ្ចឹងបានជាខ្ញុំដាក់ខាងនេះវិញខ្ញុំបាក់ឲ្យតែមនុស្សឃើញខ្ញុំបាក់សំដៅឲ្យតែមនុស្សបានដឹងអំពីគ្រប់ទាំងអស់បងប្អូនខ្ញុំចង់តែប្រាប់បើយើងបែបហ្នឹងហើយខ្ញុំគិតថាយើងអត់សូវមានក្តីសុខសាន្តក្នុងចិត្តវាប៉ះពាល់គ្នានេះជាលទ្ធផលដែលព្រះថាឲ្យតែយើងសំដៅឲ្យគេដឹងសេចក្តីសម្លូតរបស់យើងឲ្យតែយើងទួលប្រាប់ឲ្យព្រះដឹងអំពីរឿងបញ្ហាដែលយើងពិបាកក្នុងចិត្តតើបានជាយើងនឹងលេខ1យើងនឹងទទួលបានសេចក្តីសុខសាន្តពីព្រះអង្គចំណុចទី2សេចក្តីសុខសាន្តរបស់ព្រះនឹងការពៀចិត្តរបស់យើងដែលយើងទៅតែមើលការពៀចិត្តចិត្តរបស់យើងចង់ច្រានតែពីព្រោះចិត្តរបស់មនុស្សយើងគឺខូចចិត្តរបស់យើងដែលជាប្រភពនៃអារម្មណ៍របស់យើងនិងកាយវិការរបស់យើងទាំងអស់តម្រូវឲ្យតែយើងការពារចិត្តបើសិនណាដែលយើងទុកឲ្យតែចិត្តរបស់យើងដើរទៅមុខដោយស្វ័យប្រវត្តិចឹងហើយទៅប្រកបជាវានឹងដើរផ្លូវខុសយើងត្រូវការពារដោយសារគេដោយសារព្រះបន្ទូលដោយសារព្រះវិញ្ញាណដោយសារសេចក្តីសុខសាន្តរបស់ព្រះអង្គហើយនឹងមិនគ្រាន់តែការពារចិត្តប៉ុន្តែព្រះថាទី3នឹងការពារគំនិតរបស់យើងមិនឲ្យការពារគំនិតការពារចិត្តមកពីអរិយសត្វាងកំពុងតែបាញ់ព្រួញមកដល់ចិត្តនិងគំនិតរបស់យើងរហូតជាអារម្មណ៍អត់ល្អបងប្អូនដឹងទេពេលយើងមានអារម្មណ៍អត់ល្អយើងមានអារម្មណ៍ដូចជាស្អប់នោះណាម្នាក់ខឹងនោះណាម្នាក់អន់ចិត្តអ្នកនោះឬក៏ចង់ធ្វើបាបអ្នកនោះចង់សងសឹកម្នាក់នោះហើយច្នៃគេឬយើងមានអារម្មណ៍អ្វីណាអត់ល្អបងប្អូនដឹងទេនេះគឺជាអំពើបាបដែលមកពីអរិយសត្វាងតាំងតែរកបាញ់ព្រួញរបស់វាហើយព្រះថាឲ្យតែយើងការពារចិត្តយើងការពារដោយសេចក្តីសុខសាន្តរបស់ព្រះសេចក្តីសុខសាន្តរបស់ព្រះនឹងការពារចិត្តរបស់យើងការពារគំនិតរបស់យើងមនុស្សច្រើនគេមានអារម្មណ៍ល្អមកពីគេជឿអ្វីដែលមិនពិតជាច្រើនមកពីអរិយសត្វតាំងតែបាញ់ព្រួញនៃការសង្ស័យហើយនឹងការធ្លាក់ទឹកចិត្តអស់សង្ឃឹមបាញ់ចូលទៅក្នុងគុកអាវាររបស់គេរហូតទៅហើយគេអត់ដែលការពារក្បាលឲ្យសោះហើយបន្តិចទៀតទៅហើយមកពីអីអត់ដែលការពារគំនិតតើអ្វីទៅដែលការពារគំនិតសេចក្តីសុខសាន្តរបស់ព្រះការពារគំនិតការពារចិត្តរបស់យើងហើយសេចក្តីសុខសាន្តនោះព្រះអង្គនឹងឲ្យយើងក្នុងពេលណាដែលយើងធ្វើតាមលក្ខខណ្ឌមុនគឺខ្ញុំប្រយ័ត្នមាត់ខ្ញុំប្រយ័ត្នពីរបៀបដែលយើងប្រកបដោយមុខរបស់ខ្ញុំដែលខ្ញុំប្រាប់គេឲ្យដឹងអ្វីខ្លះដែលអកប្បកិរិយារបស់ខ្ញុំគឺយ៉ាងណាខ្លះខ្ញុំធ្វើត្រឹមត្រូវតាមការណែនាំរបស់ព្រះអង្គព្រះថាខ្ញុំនឹងប្រគល់សេចក្តីសុខសាន្តឲ្យអ្នកហើយសេចក្តីសុខសាន្តរបស់ព្រះអស្ចារ្យមែនទែនយើងឃើញការពិពណ៌នានៅក្នុងគម្ពីរនោះដែរថាហួសលើសពីអស់ទាំងគំនិតនេះមិនដូចជាប្រាជ្ញានិងគំនិតរបស់មនុស្សទេដូចពេលព្រឹកខ្ញុំអានយ៉ូហានជំពូក14ខ27ដែលព្រះយេស៊ូវប្រាប់ថាសេចក្តីសុខដែលខ្ញុំឲ្យអ្នកមិនដូចដែលលោកគេឲ្យពិសេសយើងបញ្យលទៅអ្នកផ្សេងអត់ការទេបើគេចង់ដឹងមិនឲ្យយើងស្លូតមិនឲ្យយើងស្រួលមិនឲ្យយើងអត់អីក្នុងចិត្តបញ្យលអត់ការទេនេះពិសេសមែនតើណាព្រះអង្គបានផ្ដល់ឲ្យខ្ញុំមានសេចក្តីសុខសាន្តនៅក្នុងចិត្តខ្ញុំដឹងថាតួបារឹងនេះធ្វើឲ្យតែគេភ័យខ្ញុំអត់អីខ្ញុំដឹងថារឿងនេះធ្វើឲ្យតែគេអន់ចិត្តខ្ញុំចេះអត់ទោសខ្ញុំដឹងថារឿងនេះឲ្យធ្វើឲ្យតែគេចង់សងសឹកខ្ញុំអត់អីទេខ្ញុំចង់និយាយប្រាប់ថាបងប្អូននេះសំខាន់មែនទែននេះជាសេចក្តីសុខសាន្តរបស់ព្រះកំពុងតែការពារចិត្តរបស់យើងហើយចុងបំផុតយើងឃើញគុណលើសម្ដងទៀតដូចក្នុងសេចក្តីអំណរខ4ថាអស់សុវ័យក្នុងព្រះអម្ចាស់ដូចគ្នាក្នុងខ7ចុងបំផុតថានឹងការពារចិត្តហើយនឹងគំនិតរបស់អ្នករាល់គ្នាមើលនេះក្នុងព្រះគ្រីស្ទ
ปิสูนี่ฮาวิจิตกันเลยอากับการยาโรบามนูอากับการยาโรเนโรคเนียกับการยาโรคิมพองได้วิละอหรือกระวิจมีนหรือก็อวิจมีนฉันใต้เวียนหนึ่งยองตามตายโรเบียได้ขยมสำได้เอาเนี่ยเราเตบันดังอันปีเรื่องขยมขนมกุมบีนี้เพื่อเอายังมีการนายนมเอาอีมันนู้ขึ้นเสกได้สำลุคืนยังเนื้อดายเอาแต่เพื่ออ้องบานเมียนสัตว์เมืองดอจัดยังการได้เชลเอาแต่เคยเนื้อไว้ได้ยังเมียนเนื้อขนมจัดได้ยังคลายหรือปีบาทนี่ยังตูลทวายตัวพระอ้องเอาเฉียบหายเติบบานเจียอากับการยาระวายังจะประดามสรูมันเหม็นท่าเนี่ยได้สโลดเนี่ยมีอากับยักษ์โมปิโกดอดปัญหาซอกรมเกิดจังเตครอนตายเกจีเนี่ยได้บานรีนเอาอีดังอันปีคนเลือดได้นอมเอาอีเกจสรูหายสโลดเนื้อมีปัญหาที่ได้ปนตายกิดดังอัมพิการในนอมเนืองอัดกำบังระบอบพระองค์สมสมรุ่งเจ็ดดำใบอธิษฐานพระองค์จะสมออกคุณสำหรับโอกาสเปเบเลียได้ยมสระเปรย์บรรทุระบอบพระองค์แทนที่ตัวบุญคมช่องแต่สมประชุยยังรอคณีเอาแต่เรียนตามสิกได้เปิดได้ยังตำเรียนในขนมเปรย์คมปีคือพระบาทได้ปีพรัวรอแต่ทั้งไงยังเจอพระเอาไว้เถอะเปรย์หมดไปยังเมื่อเปรย์เหมือนเคยหายมนุชรันอดจองพระไอเถอะเปรย์พระอดมีนลือเพรชชลายตอบเอาไว้ยืนจองแต่ปรับตัวเนี่ยดอตเต้สังคำทานเนี่ยดอตเต้คลาหนึ่งอนัดยืนคลาเนี่ยดอตเต้คลาหนึ่งดูจีจองจูยเอาไว้มวยหรือก็จองเลิกตะเจ็ดบันไตตู้บังคุมจองแต่สมพระจูยืนเอาไอ้ตะเจ้ทัวจีตู้ดำนางดอตรำเต้าเนื้อแข็งหมกมันดูเอาไอ้กิ่งสิกได้สมโลดเอาไอ้หนึ่งเรื่องได้ปีบ่าเอายืนตกตกดอกเปย์ได้ยังไอ้หนึ่งตัวพรับเอาเปรอองบันเชียร์ตัวบังคมเชื่อทานนี้คือเชื่อไว้สำคัญเป็นเต็นได้ยังรอขณีตรวจตะคอมทั่วตามสมจู้ยังรอขณีเอาจกเจขนองปัญหานี้ได้ตัวบังคมสมแต่งนี้ได้พระเนียมพระอิสุคริสต์อาเมน